สวัสดีจ้า สวัสดีจ้าพี่น้องจ้า วันนี้พบกับคนสวยแล้วก็แม่ป้าจ้าพี่น้องจ้า มื้อนี้เดี๋ยวพาพี่น้องมากินแล้วจ้ะ ย่างลิ้นจ้ะพี่น้องจ้า ส้มตำลาวนัวๆ จ้ะแม่จ๋า ครกนี้ถ่านที่จะตำด้วยน้ำปลาร้าสูตรแซ่บนัวจ้ะพี่น้องจ้า มือใหม่ฝึกตำ จบในขวดเดียวจ้ะพี่น้องจ้า สองขวดนี้ 139 บาท ส่งฟรีโอนเงินจ้ะแม่จ๋า รีบมาตำกันจ้ะพี่น้องจ้า ลุยเลยแม่ป้า แซ่บนัวค่ะพี่น้อง มื้อนี้ตำบ่เผ็ด เพราะแม่ป้าเรากินเผ็ดบ่เก่ง นัว ผักบ่มีหยังหลายจ้ะพี่น้อง เดี๋ยวว่าไม่กินย่างลิ้นอยู่นะ ย่างลิ้นพี่น้อง ลิ้นงัวเด้นี่ ครั้งแรกในชีวิต แซ่บเลย เปรี้ยว ยำบ่ดี ยำบ่แหลกเตะเลย โอ้ บ่หลายเลย แขกรับเชิญ มาเด้อจ้ะพี่น้องจ๋า มากินด้วยกันเด้อจ้ะ ลิ้นกิโลหนึ่ง กิโลกว่าๆ พี่น้องจ้ะ เป็นแบบไง แบบ เป็นแต่แซ่บ แต่มันแซ่บอยู่ดิ แบบพุดๆ ดีไหม กินตำบักกำฮุง น้ำปลาร้านัวๆ นี่เขาอันนี้ เอ๊ะ ลืม ส้มตำคำใหญ่ๆ ของแซ่บหลายๆ คนที่ทุกคนต้องมัก แจ่วขมก็แซ่บ กินกับตำบักหุ่งก็แซ่บ นัวมากแม่ วันนี้ผักก็กิน ผัก มีแต่บักแตง เอาบ่ อุ๊ย จ้างให้ก็กินบ่เบิดดอก มันหลายครับพี่น้อง ย่างลิ้นบักใหญ่จนหมดเนาะ แซ่บอยู่เนาะ มันสิบ่เหนียว ครับ เบิ่ง ลิ้นงัว ย่างเตาถ่านแบบว่า โอ้ ที่สุดเลยพี่น้อง บ่เผ็ดสูตรได้เลย บ่เผ็ดมัน แต่ว่านัวๆ เนาะแม่ป้า ได้ บ่ได้ตัดให้เบิ่งนี่นี่ คันมาเป็นตอน โอ้ สุดยอด มื้อนี้ก็กินบ่แล้ว เพราะว่ามันบ่ได้ตัดแล้วพี่น้อง แขกว่าจะเฮ็ดจั่งใดก็มันดี กับแกล้มผู้กินเหล้าเนาะแม่ป้า แซ่บ ตะกี้ขายของร้านอาหาร สิ่งแรกลูกค้าสิถามย่าง คือย่างลิ้น ถ้าบ่มีข้อยกินอย่างอื่น ลองๆ ก็สิย่างนมนี่เนาะ ย่างเสือ แต่อันเนี้ยมันหากินยาก เพราะว่าต่อตัวมันมีแค่อันเดียว ลิ้นบ่ใหญ่ซ้ำ มันสิบ่เหนียวเนาะ โอ้ อันเนี้ย งับ แต่แซ่บๆ มันเป็นแบบปุดๆ ดี มากินบ่อิ่มจ้ะ มาบ่หมด เออ น้ำก็บักหลายหนึ่ง ตัดตอน เนี่ย แม่น เอื้อยอีหล่าแล้วก็อดกินของแซ่บนำพวกเช่นเดิมเราจ้ะพี่น้อง เมื่อวานพาไปหาหมอแล้ว แต่ยามากินก็ไข้ขึ้นแน่ เออ จริง นั่นอยู่ พากินเบิดดีเนาะ ปวดหัว เหนียว แบบนี้ มาแล้วไปกิน ตอนนี้อยากกิน ไป มันเหนียว ให้ผู้อื่นกิน อันนี้สิก็จะแซ่บ ตำกับบ่เหนียว แต่บักหุ่งครกหนึ่งก็เบิด อยากกินของแซ่บตีตัวมาเลยจ้ะพี่น้อง นัว อย่าลืมนะคะพี่น้องจ๋า โคกนี้ถาดนี้เราตำด้วยน้ำปลาร้าสูตรแซ่บนัวจ้ะพี่น้องจ๋า มือใหม่ฝึกตำจบในขวดเดียวจ้ะพี่น้องจ๋า สองขวดนี้ 139 บาท ส่งฟรีโอนจ้ะพี่น้องจ๋า สนใจสินค้าทักแชทมาเลยจ้ะพี่น้องจ๋า หรือว่าเบอร์โทรที่ขึ้นหน้าจอด้วยจ้ะพี่น้อง เดี๋ยวอ้ายพระเอกมิวสิกแล้วก็สิจัดการตอบเช่นเดิมนะจ้ะ ผู้ใดตำบักหุ่งบ่เป็นนี่ จัดไปเลยจ้ะ บ่คาวจ้ะพี่น้อง คาวเดียวเบิดอยู่ แซ่บ เด็กน้อย ป.2 ป.3 ก็ตำเป็น ตำเบิดเนาะ แม่น ตำเบิด เป็นกับแกล้ม เจ้าตำบักหุ่งเกลี้ยงเลย เหลือแต่บักนาว มะเขือเทศ ห้ามไปดูสิเด็กขาวๆ ให้ผู้แหล่ผู้ดำเนาะ นี่มันเหนียว ยอดบ่เบิดดอก ถ้ามีก็ว่าเบิดโลด แม่น ต้องถามเพิ่นจิ้มมาแหน่ บุ อะไรอย่างเงี้ย ยังไว้แต่ต้นยำๆ แซ่บพี่น้อง เดี๋ยวก่อนสิไป จะโบกกัน ซดน้ำจะโบกกัน นัว นัว บ่ได้ตั๋วจ้ะพี่น้อง ตอนนี้บ่เหนียว ตอนสุดท้ายจ้ะ ต้นกับบ่เหนียว เอาเป็นจิ้มได้ไหม เอาเป็นจิ้มน้ำ เอาจ้ะพี่น้อง แซ่บแบบว่า โอ้ จัดเด้อจ้ะพี่น้องจ๋า กินกับหยังก็แซ่บ ตำบักหุ่งแฮ่งแซ่บ นัว นัวจ้ะพี่น้องจ๋า สำหรับคลิปนี้ล่ะกับแม่ป้าก็บ่มีหยังหลายเด้อจ้ะ พบกันคลิปหน้าเด้อจ้ะ คลิปนี้ไปแล้ว สวัสดีจ้า